안녕하세요. 지금은 일단 새우튀김 유튜브를 하고 있는데 이름은 스파타 유튜브로 바꿀 스파타입니다. 일단은 잠깐만, 일단 이걸 옆으로 옮겨야겠다. 일단 이 총이 새로 나온 거 아세요? 여기 이거 완전 갖고 싶게 이거 쓰는 사람도 별로 없거든요. 야, 너무 좋아요. 근데 이거를 제가 본 적도 한 번도 없는데, 근데 이 총이 놀라지 마세요. 저한테 있습니다. 조작 같죠? 진짜입니다. 돌핀님 영상 한번 보시면 보시죠. 일단 획득함. 제가 여기서 99였어요. 여기 다이아 하나를 주고 마일리지 뽑기를 했는데 딴 거 다 필요 없고 이게 또악 딱 떠버렸어. 폭스님 감사. 폭스님 너무 감사해요. 아무튼 일단 저가 없는 동안 이 총도 얻었고, 이 총도 얻고 다 얻었는데 특히 펀치도 얻었어요. 싸울 때 이게 딱인데, 아무튼 얘는 챌린지 할 때 이게 제일 짱이고, 그러니까 제 생각에 이게 보여줘야 돼. 어떻게 못하나? 살짝 그럼 얘를 일단 뭐 먼저 보여드릴게요. 일단 PVP로 한번 보여드리겠습니다. 잡음이 좀 심할 거예요. 나한테 이 종이 떴다니. TMP 떠도 되는데 이게 떴다니. 설마 이 탄을 다운 방법 모르는 사람은 없겠죠? 소리부터. 일단 저는 수류탄 일단 막 가기 때문에. 이걸 맞춰. 총알 많아. 20발밖에 안 썼어. 이만큼 썼는데 헐. 요새가 되잖아. 내가. 전 참고로 이 캐릭터 때문에 낙뎀을 안 받아요. 이거 PVP에서 설치되면 사기인데. 누구 없니? 떨어져 볼게요. 데미지 안 달고요. 강아지 꿀이고요. 느리다. 일로와. 캬, 이게 짱이야? 요새가 한번 되어보겠습니다. 근데 이거 진짜 자동에서 진짜 꿀이겠다. 뭐하냐? 유튜브 자동에서 진짜 꿀 같아. 아니, 총 안 갈아도 되겠다. 대놓고 해보자. 뭐야? 완전히? 나 왜 장전이 습관이 돼가지고. 피가 좀 없어서. 이것도 보여드릴까요? 이거는 얼음 유탄을 쓸 수 있는데, 이 얼음 유탄 위에 있으면 피가 엄청나게 빨리 달아. 보여드릴게요. 애들이 어딨니? 야, 유튜브 시청. 자, 봐봐요. 피 따지. 못 보셨네? 아무튼 새로 나온 총이 나오니까 너무 좋다. 클라스. 에임 지려버렸죠? 내가 지렸네. 에헤이. 이 권총은 다 하실 거고. 이거 아세요? 우와,
근데 이건 처음 알았다. 핵펀치! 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 야, 재밌다. 이게 근데 기관총이다 보니까 별로 안 따네? 이젠 장전을 하지 말아야지. 얘 대기 타고 있지, 이렇게. 걸리네. 난사에 뜨겠다. 와. 컷! 당했죠? 이런. 하고, 얘기하다 이러고 있어. 야, 연속 이만큼 해도 빨리 안 따라. 초아 내반데야. 과열한 뭐야지? 초아 이거 한번 다 써보자. 좋아? 다 쓰는데 얼마나 걸리나 보자. 준비 시작. 2, 2, 3, 방통 맞추기. 9, 6, 7, 8, 9, 10, 구독자분들한테 하트. 4, 15, 16, 하트가 너무 크다. 18, 19, 20, 오, 징그러워. 22, 23, 24, 25, 근데 제 옆에 있는 사람 누구죠? 배우인가요? 25, 26, 얼굴 보면 토할 거예요. 24, 보지 마세요. 34 초. 그거를 또 쓰는 멍청이가. 야, 세우야. 내 새우 아니야, 스파타야. 이 바꿨냐? 그건 좀 오래됐거든. 야, 스파. 힐스파. 핫스파. 그 생각 잘했다. 야. 응, 나 아재. 인정? 너 아재 인정해. 유병재. 죽는다. 유병재 아저씨가 얼마나 잘생겼는데 담배도 피고. 나 너처럼 담배 안 피거든. 미안한데. 담배 안 펴? 니 안 펴. 너 중학생이잖아. 니도 중학생이잖아. 하면 안 돼? 중학생 하면 안 돼? 나 고딩. 야 중딩. 야, 나 대딩. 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 대학원. 대딩. 야, 고딩. 야 중딩. 아, 에임이 실합니까, 여기? 근데 이게 기관총이 다 맞추기 힘들어. 야, 단발로 쏴, 점사로. 해볼까? 점사로 빵빵 이렇게 쏴. 응, 그런 단발로 비싼 쏴. 총이 아니거든. 장전이 드럽게 멋있네. 설치해. 설치 여기서 못해. 왜? 설치하러 가볼까요? 페널티 맞네. 아니, 하지 마. 하지만 여러분들을 위해 페널티 따위는 중요하지 않아요. 사실 여러분들은 안 볼 때도 막 나가긴 하는데. 왜 우리 둘이 만나 있나면 저가 얘네 집에 쳐들어가서 오늘 자려고요. 뭘 갑단다. 초대했어요. 아우 이거 얼마나 예뻐요. 너보다 예쁘죠. 여러분들 개개똥이가 성개맨이 나 성금이 아니야. 바꿨냐? 미쳤다. 나 얘랑 얘 앞에서 나 설렌다. 설다. 나 설레임. 설레임 에디션 노래 완전 설레임 우. 죽여버린다. 죄송합니다. 나마스테. 나왔어. 오케이, 일단 설치는 나왔지. 봐봐. 이거 오절을. 설치? 따단. 뭐야? 잘랐어. 니 거밖에 안 돼 이제 망했어. 야, 알아서 하게 되게. 발레 버튼 이거 있니? 놔두고 닌 알아서 밀어. 닌 놀면 돼. 이거 못 먹어? 닌 놀면 돼 넌. 에바잖아, 이거. 나 이거 왜 들었지? 봐줄까? 뭐지? 됐다, 이거. 그럼 뭐야? 왜 깨 저걸? 왜 깨져 있는 거야? 할 수 있네. 어디 될까? 저기. 뭐야? 왜 안 깨져? 아파.
소리가 너무 큰가? 소리 너무 얘 혼자 다 한다 봐봐. 커. 렉. 렉. 여기 가만히 있어. 멋있죠. 야 하늘을 뛰어내려온다. 와. 와, 렉 오지죠. 근데 야, 이거 봐봐. 이게 그 샷건 그걸걸? 아무튼 여기서 사기예요 이게. 야. 아 잠깐만 이거 설치를 안 했네 내가. 그니까, 관리하라고 했잖아. 오 나를 쏘고 싶어. 이, 깝던 놈이야. 부셔져라. 야, 근데 그거 알아? 이 무거운 게 나무 기지대 3개가 버틴다? 그렇나? 와우. 대박이지 않냐? 딱 너네. 맞을래? 알았어. 얘 앉는 거 못하네? 야, 근데 얘 안 돌아가. 안 돌아가. 너무 빨리 장전도 돌아가. 안 하는데? 너무, 장전을 안 해. 잠깐만, 렉 걸렸다. 아니, 렉은 안 해. 렉은 아니야? 정상이지. 지극히 정상? 지정. 나 이것만 하면 이거 다 깬다, 이거. 못 깰 수가 없다. 위에, 안 쏴? 아, 그거 있구나, 망고? 아, 잠깐만. 구독자분들. 궁금한 게 생겼어요. 죄송하지만 전 잠깐만, 일단. 보여드렸으니까. 보여드렸으니까 지금. 보여드렸으니까. 일단 이분한테. 못생겼지만 이분한테. 쏴주시고. 이걸 드리고. 아, 아니다. 이거 두르면 안 되지. 야, 이거 내가 어떻게 얻었는데? 나갈 거잖아, 어차피. 내가 어떻게 얻었는데 이걸 남 쓰게 놔둬, 어? 야, 어떻게 얻었긴. 다이아 그거 한 번 쓰고, 그거. 톡 했는데. 다이아 1000번 써서 이렇게 된 거잖아. 1000번 썼다고? 어. 야, 클라스. 하이. 이런. 아, 진짜. 아, 몰라, 안 해. 빨리 해. 아, 싸다구를, 야. 빨리 해. 비싸다고, 씨. 뭐라 했지? 이거 해봐요. 바지냐? 아, 이거 해야 되네. 해봐. 나 그거 아직 다 못 깼음. 나는 다 깼는데. 내가 그래서 여기 이거 깨서. 도시가네? 이거 깨서 권투 하는 거 얻었죠. 얘 얼마나 약한데. 여기서 설치할 수 있나? 할 수 있으면 좋겠다. 영상이 왜 이렇게 길어졌지? 몰라? 로딩이 길어진 거야. 원래 나는 근데 영상을 짤막하게 구독자분들 기다리게 하진 않아. 편집하면 돼. 요즘 영상이 안 올라가는데 왜 그러냐면요. 이거 설치 안 되네. 에이. 아깝다. 타이탄 나 발견했어? 어머 부끄러워. 괜찮아. 우리에겐 최신 무기 인정? 부끄러워. 그럼. 빨리 뛰어내려. 어떻게? 걔 나 맞서 싸울래. 일로와. 아무도 없음. 일로와 씨. 덤벼. 나 전직 복서야. 어디 있어? 핵주먹. 나 이 이거 없어. 동네 핵주먹. 몰라? 그냥 뛰어. 이 동네 핵주먹. 총 들고 뛰지. 나도 타이탄이 돼보겠어. 안 부셔져 씨. 그럼 여기는? 안 돼. 으악! 사망. 나봐. 뒤로 봐봐, 엄마. 구판? Fire in the hole. 쏴라. 빨리 쏴. 쐈어. 아. 다 뒤짐. 한눈 빼고. 민감한데? 와, 그지? 야, 자동해, 자동. 뭐야? 이게 뭐지? 엄마야. 너 진짜 못생겼다. 이건 하면 안 되고. 수동버스 할 거야. 너 왜 그러니? 약점. 한국어로 해주겠니? 깼음? 응. 야, 총이 나 그냥. 뒤질 것 같아 하면 도망간다. 에이, 엄마한테 일러줘. 어휴. 나쁜 놈, 어휴. 총 좋다. 좀 좋지? 전설이니까. 너 같은 애는 건들 수도 없는 이런. 잘 때렸어. 아, 배고파. 배고파? 아니? 양치자. 그 말을 믿니? 살짝 뭐야? 섞어라. 뭐였지? 방금 이 어깨에서 탈출한 것 같았었는데? 부끄럽나 봐. 야, 이걸로 그만 켤 수 있겠는데? 인정? 금방 깨지. 근데 이거 설치했으면 사기야. 응. 설치했으면 그냥 가만히 복수놀이 하고 있었는데. 조심해야 한다. 오, 파탄! 인간성. 뻥.
다 죽었네. 난 복선. 난 정말. 정말 야하. 아우, 나는 이런 걸 얘한테. 폭발 범위에서 벗어. 야, 나 진짜 아까 바보 안 아니야. 되죠. 아니죠. 뽕. 아니. 주고. 쏴. 잘했다. 야, 그거 썼다고 장전을 하냐? 나한테 반말을? 잘했다. 반말이 좀 심한데. 친구지, 씨. 이게 뭐야, 또. 우리 구독자분들 아니면 나한테 반말 못한다고. 그래? 금방 깨, 금방 깨. 왜 죽었니? 나 안 죽였는데. 벌써 끝났어? 벌써 끝났냐? 이거 진짜 너무 쉬운 거 아니야? 너무. 야, 너도 이거 깨. 이거 깨면 다이아랑 뭐 별 거 다 나와. 다 깼었어? 응. 다시 한 번. 보통까지는 다 깼어. 보통, 쉬우냐, 지 심이야. 아, 이거 보통이지. 봐봐, 이거 뭐야? 귀신이야. 왜 예뻤는데? 징그럽다, 근데. 그니까. 아, 눈. 눈 2개. 눈 4개. 여기 2개. 따로따로. 항상 두 개를 내가 나눌까? 생사기 있잖아. 두 개를 나눌까? 아니면 하나를? 생사기 잘못 말해갖고. 아, 조용히 해. 뭔 생각했어? 아, 생사의 여부를 알 수 없다? 너는 뭘 했지? 이상한 걸 했겠지. 아닌데. 나는 100%지. 전방에 타이탄이다. 어디? 타이탄 어디? 어디? 아까 걔인가 보다. 어디? 네가 한 마리 끝냈던 놈. 저기 있다. 아야, 아파라. 아야, 아파. 저기 뒤에 있었어. 간판 뒤에. 너랑 싸울 거야. 응, 안 맞아. 안 뚫려. 했어! 안 죽네. 망했다. 네, 아무튼 여러분들 좋아요, 구독 한 번씩만 눌러주시고 감사합니다. 저 이 총 가지고 놀면서 잘게요. 안녕히 계세요. 감사합니다. 스파타 유튜브였습니다.